నమస్తే, వెల్కమ్ టు నవతా టీవీ. ఈనాటి ఆయుర్వేద కార్యక్రమంలో ఓమాకు వల్ల కలిగే ప్రయోజనాల గురించి తెలుసుకుందాం. ఓమాకు అద్భుత గుణాలు కలిగిన మొక్క. ఈ మొక్కని ఆయుర్వేద వైద్యంలో విరివిగా ఉపయోగిస్తారు. ఈ మొక్క దగ్గు, ఉబ్బసంలకు ప్రధానమైనది. దీని సాంస్కృతిక నామం పర్యనవాణి. ఇది లమయేసి కుటుంబానికి చెందినది. ఇప్పుడు వామాకు వలన కలిగే ప్రయోజనాల గురించి తెలుసుకుందాం. 1 తులం చొప్పున దీని ఆకు రసము త్రాగినా అతిసారం తగ్గుతుంది. 20-30 మిల్లీలీటర్ల సమూల రసమును రోజుకు 2 సార్లు తాగినా మూత్రపిండంలో రాళ్ళు కరిగిపోతాయి. తాజా ఆకులను తరచూ తినుచున్నా ఆకలి వృద్ధి చెంది తిన్న ఆహారము సక్రమంగా జీర్ణమవుతుంది. ఉదరవాయువులు, కడుపు ఉబ్బరం, కడుపు నొప్పి తగ్గుతాయి. దీని ఆకు రసం 1-2 స్పూన్లు రోజుకు 3 పూట్ల త్రాగినా కాలేయ వ్యాధులు తగ్గుతాయి. దీని ఆకు రసమునందు చిటికెడు మిరియాల చూర్ణము కలిపి త్రాగుతున్నా అమీబియస్ తగ్గుతుంది. దీని ఆకులను నమిలి రసం మింగుతుంటే దగ్గు కూడా తగ్గుతుంది. చూశారు కదా, ఈనాటి కార్యక్రమంలో వామాకు వలన కలిగే ప్రయోజనాల గురించి తెలుసుకున్నారు కదా. మరిన్ని ఆయుర్వేద చిట్కాలతో మళ్ళీ కలుద్దాం. నమస్తే.